కూడా ఉంది, మనకి నోటిఫికేషన్స్ కూడా వస్తాయి. అదేదో ఒకసారి చూద్దాం. 24/7 డైనమిక్ హెచ్ఆర్ ట్రాకింగ్ అయితే ఉండిద్ది మన ఫైర్బోల్ట్ నింజా ప్రో మ్యాక్స్లో అయితే. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ముకుల్ మౌర్య వరల్డ్ బ్లాగ్. మై సెల్ఫ్ కళ్యాణి మహేష్. ఇప్పుడైతే మనం ఫైర్బోల్ట్ నింజా ప్రో స్మార్ట్ వాచ్ అయితే అన్బాక్సింగ్ చేసేద్దాం. ఈ స్పెసిఫికేషన్స్, డీటెయిల్స్, రివ్యూ మొత్తం ముకుల్ అయితే ఎక్స్ప్లెయిన్ చేస్తాడు. కమ్ ఆన్, లెట్స్ గో. ఈ క్యూఆర్ కోడ్ ఉంది చూసారా మేడం, ఈ క్యూఆర్ కోడ్ పోతే మరి వారంటీ రాదు. ఇది చూసుకోండి జాగ్రత్తగా. కలర్స్ ఇది ఒకటే ఉందా లేకపోతే సింగిల్ కలర్ అన్నిట్లో సింగిల్ కలర్ బ్లాక్. మీకు కలర్ ఆప్షన్స్ ఎక్కడ ఉంటాయంటే 15,000 ఆ రేంజ్లో తీసుకుంటే స్మార్ట్ వాచ్ అట్లా ఉంటాయి. బాక్స్ ఉండాలి మేడం. ఎన్ని ఇయర్స్ వారంటీ? 6 months. అదే. సో ఇక్కడైతే షాప్లో అన్బాక్సింగ్ జరిగిందనమాట. సో ఈ బెల్ట్ని అయితే జాగ్రత్తగా గమనించండి. వాచ్కున్న స్ట్రాప్ని అయితే జాగ్రత్తగా గుర్తుపెట్టుకోండి. దీని స్టోరీ అనేది మనకి ముందు తెలుస్తుంది. ఈ స్ట్రాప్ సంగతి ఏంటి అనేది. ఛార్జింగ్ లేదు, ఒక 1 hour ఛార్జింగ్ పెట్టాలి. అందుకే నేను తర్వాత కేబుల్ ఇది ఇది ఐడియా ఉంది కదా, చూపించారు ఇక్కడ పెట్టండి. కన్ఫర్మ్గా వర్కింగే కదా, ప్రాబ్లం ఏముండదు నాకు. రియల్మీ కూడా 6 months 6 months. ఫైర్బోల్ట్ వాచ్ స్మార్ట్ వాచ్ అయితే పర్చేజ్ అయితే అయిపోయింది. సో దీని కాస్ట్ వచ్చేసి 1999. ఇంటికి వెళ్ళి స్పెసిఫికేషన్స్ అనేది చూసేద్దాం. సో గైస్, మనం చూస్తున్నాం ఫైర్బోల్ట్ నింజా ప్రో మ్యాక్స్ వాచ్ అయితే. సో ఇదైతే 40mm ఫుల్ డిస్ప్లే, టచ్ ఫుల్ డిస్ప్లే అనమాట. సో ఒకటి మనం డిస్కస్ చేద్దాం ఫీచర్స్ అన్నీ కూడా. దీంట్లో 27 స్పోర్ట్స్ మోడ్స్ అయితే ఉంటాయి. స్టెప్స్ ఎక్సర్సైజ్ అలాగా చాలా హెచ్ఆర్ స్పెసిఫైడ్ అన్ని. ఇది 16, ఇది IP68 వాటర్ రెసిస్టెంట్. SPO2 మానిటరింగ్ కూడా ఉంది. మనకి నోటిఫికేషన్స్ కూడా వస్తాయి. అదేదో ఒకసారి చూద్దాం. నెక్స్ట్ 8 days బ్యాటరీ అనమాట ఇది. నెక్స్ట్ రిజల్యూషన్ వచ్చేసి 240x288 px రిజల్యూషన్. SPO2 మానిటర్ వచ్చేసి ప్రజెంట్ ఉన్న COVID-19 సిచ్యువేషన్లో అయితే మనకి బాగా యూజ్ అవుతుంది. మన హార్ట్ రేట్ అనేది, బ్రీదింగ్ రేట్ అనేది. నెక్స్ట్ రేట్, ఆక్సిజన్ లెవెల్ చెక్ చేసుకోవడానికి 24/7 డైనమిక్ హెచ్ఆర్ ట్రాకింగ్ అయితే ఉండిద్ది మన ఫైర్బోల్ట్ నింజా ప్రో మ్యాక్స్లో అయితే. అలాగే ఇది ఎప్పుడు కావాలంటే అప్పుడు మన హార్ట్ రేట్ని ప్రెజర్ చేసుకోవడానికి అయితే మనకి చాలా యూజ్ఫుల్ అవుతుంది. అలాగే ఇది స్లీప్ మానిటరింగ్ కూడా ఉంది, హార్ట్ రేట్ ట్రాకింగ్ ఉంది. అలాగే మెడిటేటివ్ బ్రీతింగ్ కూడా ఉంది మనకి. చూపిస్తా. మెడిటేటివ్ యాప్లో నేను మీకు యాప్లో చూపిస్తా. అండ్ ఒకసారి స్టెప్స్ ఇదిగో, ఇది మెడిటేటివ్ బ్రీతింగ్ అనొచ్చు మనం నడిచినప్పుడు. అలాగా 9.5mm థిక్నెస్తో వస్తుంది త్రూ అవుట్ మొత్తం. ఇది 9.5mm థిక్నెస్, లైట్ వెయిట్ అని చెప్పుకోవచ్చు మనం. ఫిట్నెస్ లైక్ నెవర్ బిఫోర్ అనమాట. మనం ఏ వాచ్లో కూడా ఇలాంటి చూడడం. ఒక్క ఫైర్బోల్ట్ నింజా ప్రో అంటే వేరే బ్రాండ్స్ కూడా వస్తాయి, బట్ నాకైతే రిలయబుల్, మన బడ్జెట్ ఫ్రెండ్లీ అయితే ఇదే అనిపిస్తుంది. సో 27 స్పోర్ట్స్ మోడ్, ఫిట్నెస్ అండ్ స్టెప్స్ కూడా ఉన్నాయి మనకి. స్టెప్స్ నేను ఇవాళ చేసినవి అయితే 5791 స్టెప్స్. గోల్ కంప్లీటెడ్, అది 5000 స్టెప్స్. సో 5000 నియర్లీ 600 స్టెప్స్కి మనకైతే 4 kilometers నడిచినట్టు లెక్క. అలాగే 260 calories బర్న్ చేసినట్టు మనం. 24 hours స్టెప్స్ అనమాట ఇది. ఎక్సర్సైజ్ నేను ఒకే ఒకసారి ఎక్సర్సైజ్ చేసా, అది 1 hour ఎక్సర్సైజ్. ఇది రీసెంట్గా చేసిన వాకింగ్. నెక్స్ట్ ఇది వచ్చేసి మనకి మల్టిపుల్ ఫేస్ వాచెస్ ఉన్నాయి. సో లాంగ్ ప్రెస్ చేస్తే మనకి మల్టిపుల్ ఫేస్ వాచెస్ అని వస్తాయి. ఎస్, దేర్ యు గో. ఇది నాది కస్టమ్ మేడ్. స్వైప్ చేస్తుంటే మనకి ఇలా వస్తాయి.
యాప్లో కూడా ఒకసారి యాప్లో కూడా మీకు చూపిస్తాను మొత్తం ఎన్ని ఉన్నాయో. చాలా ఉన్నాయి, మనకి ఎన్ నెంబర్ ఆఫ్ ఆప్షన్స్ అయితే ఉన్నాయి. నెక్స్ట్ మనకి బ్యాటరీ 8 days బ్యాటరీ ఉండిద్ది. మనకి 30 days స్టాండ్ బై టైం అయితే మనకు ఉండిద్ది. వితౌట్ బ్రేక్ అయితే మనకి 8 days ఉండిద్ది. అదే విత్ బ్రేక్ అయితే మనకి 30 days అయితే ఉండిద్ది, అంటే 1 month ఉండిద్ది. అలాగే ఇది IP68 వాటర్ రెసిస్టెంట్తో బాగా వస్తుంది మనకి. అండ్ నోటిఫికేషన్, మెసేజ్, కాల్ నోటిఫికేషన్ అన్ని నేను మీకు చూపిస్తాను. ఒకసారి సెట్టింగ్స్లోకి వెళ్దాం. సెట్టింగ్స్లోకి వెళ్తే ఇక్కడ మనకి చాలా ఉంటాయి. స్టాప్ వాచ్, అలామ్, కౌంట్ డౌన్, బ్రైట్నెస్, వైబ్రేటింగ్ ఆన్ ఆఫ్, థియేటర్ మోడ్, రీసెట్, పవర్ ఆఫ్, అబౌట్ అండ్ యాప్ QR కోడ్. అండ్ అబౌట్లోకి వెళ్దాం మనం ఒకసారి. ఇది నింజా ప్రో మ్యాక్స్ మోడల్ అన్ని మనం సేమ్ మ్యాక్ అడ్రస్ అన్నీ మారుతాయి ప్రతి నింజా ప్రో మ్యాక్స్కి. సో మనం ఇటు నుంచి వెళ్ళచ్చు, లేదంటే ఇలా స్వైప్ చేస్తే ఇక్కడ లాస్ట్లో సెట్టింగ్స్ అయితే ఉండిద్ది. అండ్ ఫ్లాష్ లైట్, ప్లేయర్, సెటర్, వెదర్, SpO2, మెజర్ HR, ఎక్సర్సైజ్, స్లీప్, స్టెప్స్, మెజర్ HR అయితే చూద్దాం ఒకసారి. నా చేతి పెట్టి అయితే చూద్దాం తర్వాత. నెక్స్ట్ మెసేజెస్ ఎక్సెట్రా అలాంటి మనకి చాలా ఉంటాయి. ఇంకోటి బెస్ట్ ఆప్షన్ మనకి ఐవాచ్లో ఉన్న ఆప్షన్ లాంటిది ఏంటంటే, ఐవాచ్లో ఇలా ఉండిద్ది సేమ్ ప్రిఫేస్, పక్కే స్వైప్ చేస్తే అలాగా మనకి ఫైర్బోల్ట్ నింజా ప్రో మ్యాక్స్లో కూడా ఉంది. సో అదైతే కొంచెం ఐవాచ్ ఇదిలా అనిపించింది నాకు, ఇది ఒకటి ఫీచర్ మాత్రం. నెక్స్ట్ 6 months వారంటీ. స్మార్ట్ వాచ్ 1 unit, మాన్యువల్ 1 unit, వారంటీ కార్డ్ 1 unit, ఛార్జింగ్ కేబుల్ 1 unit మనకి. అండ్ ఫైర్బోల్ట్ అఫీషియల్ వెబ్సైట్లో అయితే 4.5 రివ్యూ రేటింగ్ అయితే వచ్చింది. బెస్ట్ వాచ్ అని చెప్పుకోవచ్చు. అలాగే కొన్ని రివ్యూస్ అయితే చదివి వినిపిస్తా. ఓన్లీ వన్ వర్డ్ కెన్ డిపిక్ట్ దిస్ ప్రోడక్ట్, ఇట్స్ ఆసమ్, స్టన్నింగ్ లుక్, లైట్ వెయిట్ అండ్ గుడ్ లుకింగ్, గుడ్, ఎక్సలెంట్ ప్రోడక్ట్, గుడ్ అండ్ వెరీ గుడ్ ప్రోడక్ట్ టు యూజ్. అండ్ చాలా రివ్యూస్ అయితే ఉన్నాయి అండ్ గ్రేట్. అండ్ ఇప్పుడైతే మనం మెజర్ చేద్దాం హెచ్ఆర్ని. సో మన 84-85 వచ్చింది, గుడ్ పర్సెంటేజ్ అని చెప్పుకోవచ్చు. అండ్ ఒకసారి SpO2 కూడా చూద్దాం, అంటే ఆక్సిజన్. మ్యాక్సిమం 96-97 ఆ రేంజ్లో వచ్చింది. 96%, గుడ్. నెక్స్ట్ ఒకసారి ఫైర్బోల్ట్ నింజా ప్రో మ్యాక్స్ కలర్స్ ఎన్ని వస్తున్నాయి చూద్దాం అఫీషియల్ వెబ్సైట్లో అయితే. అలాగే మనకి ఫ్లిప్కార్ట్, ఆఫ్లైన్ స్టోర్స్లో అయితే ఓన్లీ 1 కలర్ దొరుకుతుంది. అలాగే అమెజాన్ అలాగే వాటిలో మనకైతే ఓన్లీ 1 కలర్, అదే బ్లాక్. అండ్ ఈ స్ట్రాప్ వచ్చేసి నాది ఫైర్బోల్ట్ నింజా ప్రో మ్యాక్స్ది. నేను బెల్ట్ బాగానే ఉంది, కాకపోతే ఇది ఇలాంటిది పెట్టుకున్నా అదైతే నేను పోగొట్టుకున్నా. సో ఇదైతే వేయించుకున్నా. ఇది తీసుకున్న 1 weekకి బెల్ట్ అయితే పోయింది, అప్పుడు ఇది వేయించాం అనమాట. అంటే అంత డెలికేట్గా ఉందేమో అనిపించింది ఇక్కడ. సో మరి అది ఎలా పోయిందనేది అర్థం కాలేదు. సో ఇదైతే ఒరిజినల్ పార్ట్ కాదు ఈ బెల్ట్ అనేది, స్ట్రాప్ అనేది. సో ఇప్పుడైతే మన కలర్స్లోకి వద్దాం. బ్లాక్, అలాగే మనకి నావీ రెడ్ ఉంది, ఆలివ్ కలర్ అయితే ఉంది, నెక్స్ట్ గోల్డ్ అయితే ఉంది, బ్లూ, ఎల్లో, పింక్ గోల్డ్, రోజ్ వుడ్. అలాగే నాకైతే పింక్ గోల్డ్ అయితే బాగా నచ్చింది పర్సనల్గా. చూడటానికి ఒక డివైన్ లుక్ అయితే వస్తుంది, చూడొచ్చు ఒకసారి. పింక్ కలర్ చాలా బాగుంది, బ్రిలియంట్ లుక్ అయితే వస్తుంది. సో ముందైతే మనం ఫోన్ అయితే చూద్దాం వచ్చిద్దా అనేది టెస్ట్ చేద్దాం. ఎస్, ఇదిగోండి ఇప్పుడైతే మా డాడీ ఫోన్ నుంచి ఫోన్ చేస్తున్నా, వచ్చింది. మనకి వైబ్రేషన్ కావాలంటే వైబ్రేషన్, లేదంటే కట్ చేయాలంటే ఇక్కడ డిక్లైన్ సింబల్ ఉంది, అదే నాకు క్లిక్ చేయొచ్చు. లేదంటే ఇది నొక్కేస్తే మనం కట్ చేయకల్లా వాళ్ళకి నార్మల్గా వచ్చింది. ఇక్కడ చూడండి రింగ్ అవుతూనే ఉంది, నేను కట్ చేయాలా. సో ఇది. నెక్స్ట్ ఒకసారి మెసేజెస్ అయితే చూద్దాం. సో ఆల్రెడీ నువ్వు నీ వాచ్ని ట్యాబ్కి కనెక్ట్ చేసుకున్నావు. సో ఇప్పుడైతే మెసేజ్ ఒకటి పెట్టా, ఇక్కడ మనకి వచ్చేసిద్ది. ఎస్, వాట్సాప్ చెకింగ్ ఫర్ న్యూ మెసేజ్ అని వచ్చింది ముందు, తర్వాత ఆటోమేటిక్ వచ్చింది ఫర్ ఫ్యూ సెకండ్స్. హాయ్. సో ఇదైతే మనకు ఉండిద్ది. అండ్ నెక్స్ట్ ఒకసారి ఇప్పుడు వాచ్ యాప్లోకి వెళ్దాం. యాప్ వచ్చేసి డాఫిట్ యాప్. ప్రిఫేస్ అయితే ఇలా ఉండిద్ది. సో ఇది స్లీప్, ఇదేమో స్టెప్స్, ఇదైతే హార్ట్ రేట్ అండ్ ఆక్సిజన్ అండ్ బ్లడ్, ఇదైతే అవుట్డోర్ రన్నింగ్. అండ్ నెక్స్ట్ మనం ఒకసారి
నింజా చూపించి ఇది వాచ్ ఫేస్ ఒకసారి చూద్దాం. ఎన్ నెంబర్ ఆఫ్ ఇక్కడ మోర్ వాచ్ ఫేస్లోకి వెళ్తే చాలా అంటే చాలా ఉంటాయి మనకి. కాకపోతే ఇది నెట్ ఆన్లో ఉండాలి, ఐ మీన్ వైఫై మన ఇష్టం. చాలా అంటే చాలా ఉంటాయి చూసుకోవచ్చు. అన్లిమిటెడ్ అన్కౌంటెడ్ అయితే ఉంటాయి. లోడ్ అవుతుంది చాలా ఉంటాయి మనకి. నెక్స్ట్ అప్డేట్, ఇప్పుడు అప్డేట్స్ ఏం లేవు. నెక్స్ట్ నోటిఫికేషన్ వచ్చేసి మనం ఇష్టం, ఏమేమి యాప్స్ కావాలో అక్కర్లేదో చూసుకోవచ్చు. నోటిఫికేషన్స్ ఎలా ఆన్ చేయాలంటే సేమ్ జస్ట్ క్లిక్ చేస్తే చాలు. యా నెక్స్ట్ ఒకసారి ఇటు వెళ్దాం, ప్రొఫైల్లోకి వెళ్దాం. మనం గూగుల్ ఫిట్ని కూడా పేర్ చేసుకోవచ్చు. గూగుల్ ఫిట్ అంటే కాదు, అడిడాస్ ఫిట్ ఏదైనా చేసుకోవచ్చు మన ఇష్టం. అండ్ గోల్ అయితే నేను 5000 స్టెప్స్కి పెట్టిన ప్రొఫైల్. ఎన్ని స్టీస్ ఉంటాయి సేమ్ ప్రొఫైల్ కాబట్టి. సో డాఫీ ట్యాప్ చాలా యూజ్ఫుల్ అని చెప్పుకోవచ్చు నన్ను అడిగితే. సో ఇది ఓవరాల్గా ఇదైతే. అండ్ ఎలా కనెక్ట్ చేయాలో కూడా చూపిస్తాను ఒకసారి నేను మీకు, ఎలా అన్పేర్ చేయాలో కూడా. ఇక్కడ రిమూవ్ మనకైతే కనబడుతుంది, రిమూవ్ ఆప్షన్ నొక్కేసి రిమూవ్ నొక్కితే చాలు. సో మనకి ఇక్కడ ఓపెన్ చేసిన వెంటనే మనకి, సో డాఫిటీలో ఓపెన్ చేసిన వెంటనే మనకి యాడ్ యువర్ స్మార్ట్ వాచ్ టు గెట్ మోర్ హెల్త్ ఇన్ఫర్మేషన్ టు యాడ్. సో వెంటనే వచ్చేసి మనకి ఇక్కడ ఇలా ఇది ఆన్లో ఉంటే చాలు, మనకి జస్ట్ ఇలా పక్కన ఉంటే చాలు. మనకి ఇది కూడా ఆన్లో అక్కడ హాట్స్పాట్ ఆన్లో అక్కడ డైరెక్ట్గా వచ్చేసింది. సో మనకైతే ఇక్కడ స్మార్ట్ వాచ్ చెప్పడం మర్చిపోయి, స్మార్ట్ వాచ్లో అయితే మనకి మన డివైస్ పేర్ అయి ఉంటే ఇలా వెదర్ అనేది చూపించింది మనకి. ఒక 1 వీక్ ఇంచుమించు 5-6 డేస్ దాకా చూపించింది మనకి వెదర్. కరెక్ట్గా ఎగ్జాక్ట్గా మనకి అదే జరిగిద్ది, ప్రిడిక్ట్ చేస్తారు కాబట్టి అదే జరిగిద్ది అనుకోండి. నెక్స్ట్ ఇక్కడ యాడ్ డివైస్లో నింజా ప్రో మ్యాక్స్. మీ వాచ్ని ఏ పేరు కావాలంటే పెట్టుకొచ్చి నేను బాగా డిఫాల్ట్గా వచ్చేసా. సో కనెక్ట్ అయిపోయింది, సింపుల్. పేరింగ్ ఈజీయే, అన్పేరింగ్ కూడా ఈజీయే. సో ఇది ఫైర్బోల్ట్ నింజా ప్రో మ్యాక్స్. నేనైతే 1900, ఇదైతే ఆన్ రోడ్లో 1900లో వచ్చింది ఆఫ్లైన్ స్టోర్లో. బట్ నేనైతే 1900 పెట్టి ఇంకొంచెం స్పెసిఫికేషన్ ఇస్తే ఎక్కువ బాగుంటుంది నాకైతే అనిపిస్తుంది. అలాగే మనం చూసుకోవచ్చు, కొంచెం వాళ్ళు కంపెనీ వాళ్ళే ప్రొవైడ్ చేస్తే బాగుండేది. ఇక్కడ గొరిల్లా గ్లాస్ ఆర్ టెంపర్ గ్లాస్ ఏదో గ్లాస్ లాంటిది మనకి ప్రొవైడ్ చేస్తే బాగుండేది. ఆ గ్లాస్ ప్రొవైడ్ చేయకే నాకు ఇక్కడ అప్పుడే స్క్రీన్ బ్రేక్ స్క్రీన్ బ్రేక్ అయింది నాకు కొంచెం. మీకు కనబడకపోవచ్చు బహుశా ఫ్లాష్ లైట్ వల్ల, కనబడుతుంది. సో ఇది ప్లస్ స్ట్రాప్ అయితే నాకైతే ఊడిపోయింది. మరి నేను చూసిన వాళ్ళు ఇంకెవరు కూడలా, బస్సులో కూడా పెట్టి తిరుగుతారు కాబట్టి నాకు ఊడిపోయింది. అలాగే నెక్స్ట్ వాచ్ నేను కొన్నప్పుడు మళ్ళీ వాచ్ వీడియోలో కలుద్దాం. అంటిల్ దెన్ బాయ్. దిస్ ఇస్ యువర్ ముకుల్ సైనింగ్ ఆఫ్. టాటా.